চাচা নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ই কিতা অইলো বা চাচা? জবান দেখি একবারে নাই। চাচা আছইন নি বালা? আছি রে বাবা বালা। খাওয়ানি সর্দি। জ্বর। সর্দি আমারে মারি ধর। অসুস্থ নি বা চাচা? অয়। মাতিস না রে বাবা, কুন্তা খাইতে পারি না। মুখ তিতা তাপে। দোয়া করিস আমার লাগি। ই কিতা কও বা, অসুস্থ মানুষ আর ই অইছে না, ডাক্তার দেখাইছইন না নি? না। তে ডাক্তার দেখাইলা না কেনে? এটা যাইতাম ওই জানো আর আমরা কুনু সিএনজি পাইলে উঠি যাই। আটিয়া কিলা যাইতে তো পাও বিষ করে। মা, দিন ডাক্তার গেছে দাম, ও তো কারণ কিলা যাইতে পাও বিষ করে আটি আটি। ওই, ওই, ঠিক আছে, তো অসুস্থ মানুষ তো। আমরার বাড়ি অত দূর অই। ও, ঠিক আছে, ডাক্তারর কাছ থাকি তো আপনার বাড়ি বহুত দূর অই। আটি তামো বাড়ি না, আমার তো বান্ধব বেটা অত করে। আচ্ছা, ইয়া আল্লাহ, ইয়া আল্লাহ। পারি না, বন্ধে বন্ধে মরি যায়। ইস, চাচা আইজ 4-5 দিন ধরি অসুস্থ। চাচায় তো সর্দির মনে হয় চিকিৎসা ইঞ্জেকশন দেইন, নায় নি? ও। আরে বাবা, ইঞ্জেকশন দে, গালে দি ইঞ্জেকশন দে আমার। ও, গালে দি ইঞ্জেকশন দেওয়াত লাগে, এখন আপনার যে সর্দি জ্বর অইলো, এখন কিতা করতা? আমার সিধা উঠে আমিও একটা ইঞ্জেকশন দিলাই, গালে দি, দাঁত গুনি ফালাইতাম আমার সুই দি। দাঁতও ফালাই দিতা নি? হ্যাঁ। কুন্তানু সবে খাইতে পারি না দাঁতর লাগি। কইছে বেটা আইসক্রিম খাইতাম, ঠান্ডা। না বা, আইসক্রিম খাইলে নু সর্দি কাশি বাড়ি যিবো তো। বুঝছইন নি? আর একটা আছে যদি তো আইসক্রিম ইটা গরম। ও, গরম আইসক্রিম আছে? হ্যাঁ। তো গরম ওগু খাইলাইন যান। মা কাইল গেছলাম রে বাবা হসপিটালো। আচ্ছা, বাদে? ইঞ্জেকশন দিতাম করি, ও আইসক্রিম আলা বেটা আইছে, আইসক্রিম আলা দেখি লাল, কালাই তার অইছে না রে বাবা, লাল এগুলো অইছে। খাইছইন, অত অতা খাইয়া তো আপনার সর্দি বাড়ি যার বা, আপনে তো বুঝরা না, বুঝছইন নি? মুখ নু সামলাইতে পারি না রে বাবা। ওই, আরো তো গরম না নি, আরো গরমর মাঝে মনে হয় ঠান্ডা খাইতে একটু জানে কয়। ঠান্ডা খাইলে তোরা জানো আরাম পাই, খাইলে না ভাইয়া ঠান্ডা খাইছি না নি। ওই, ওই, ঠিক আছে, ঠান্ডা খাইন না জান, আপনার সর্দি খুব বেশি। আমার রে বাবা, জ্বর, কাশি, তাপ, খাওয়ানি বাড়ি গেছে। আল্লায় আপনারে সুস্থ করউক রে বা, দোয়া করি। দোয়া করিস রে বাবা, গরম লাগছে। ওই রে বো, খুব গরম পড়ছে না নি চাচা? তে চাচা, কিতা খবর? তে চাচি তো চাচি চিনি দিব। ডাকাডাকি শুরু করি দিয়ে রে বাবা, মার লাগবো। তা চাচিরে তো তুই চিনস রে বাবা। না, ইখান ঠিক আছে, চাচার কথা। মোরও বালা লাগে না বা মাতিতাম, গরম তো। বুঝছইন নি? চাচা গিয়া নাফা খাইতাম। নাফা খাইতা? ও, জ্বর মনে হয় খুব বেশি। কত জ্বর? 80-র উপরে। 80-র উপরে কইছে ডাক্তারে। ও, চাচা অসুস্থ আজকে 4 দিন। যার লাগি 4 দিন আমরা ভিডিও ছাড়তাম পারিয়ার না। যাই রে বাবা, সালাম দিলা। সালাম দিলা। আচ্ছা, সালাম দিয়ার, ইয়ো খাওয়া দাওয়া করছইন নি তে? আর চুড়া চাইরটা খাইছি রে বাবা, হিদল চাটনি দি। হিদল চাটনি দি খাইছইন? তাই দি। চাইতা কি নি? শরীরো আরাম নাই? শরীরে মেসমেস করে আর আরাম নাই তো। কিলা আরাম থাকতো বা, জ্বরে আইজ 4-5 দিন আপনারে মারে। তাই আর কি? চাইতা কি? তে বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।